운이 영희의 캠 다녀. 강화도에 캠핑장을 왔어요. 배수는 잘 돼. 배수는 잘 돼. 우와, 자기야 포크레인이야. 우와, 거기가 텐트 자리인가? 설명 좀 해주세요. 어디? 뭐야? 약간 같은 거야. 아이고, 좋네. 자, 자, 계속 찍고 있습니다. 나는 찍고 있는데. 조명. 아니, 아니. 이거 찍는 거라고? 어? 아니야. 내 거 아니야 이거. 내 거 당근했어. 자기야, 당근하고. 홀더도 저리. 진짜 텐트 오랜만에 신는다. 나 뒤로 가야 되겠다. 무섭잖아. 너무 무서워. 안정을 들어. 이것도 하나 유명하지 않나요? 이거 오리지널이잖아. 스타일. 딱 그게 들어갔거든. 자, 오케이. 열심히 눈을 치우고 있어. 나도 삽질할까? 어? 나도 삽질할까? 안 해도 돼. 해줘. 이끌어, 이거 여기나. 여기? 여기. 차부터 던져. 여기 봐, 여기 있지, 저거. 하나 어디 있지? 사막이니까. 물인데 이거? 야.
친구는 진짜 되게 크다. 저 안에 장작이 몇 개나 있는 거야? 완전 통나무인데 진짜. 으아, 무거워. 이거 진짜 도쿄로 찍어야 되겠다. 와, 이거를 때우면 하루 종일 때울 수 있을까? 몇 시간이나 갈까? 지금 하나 넣어놨지? 조립을 하고 있습니다. TV도 설치 완료. 저녁도 고기로 한우. 따뜻하지 안에는 발 시려요 근데 발길 못을 못 박았어 내가. 들어오신다. 캠핑장. 네, 안녕하세요. 이 캠핑장 손가락이 잘했어. 여기 들어가신다고. 진짜 이렇게 추워. 젓가락 갖고 왔지. 캠핑 야영중 영업중 영업중. 야영중 왜? 혹시 먹으라고. 저 욕한 거 아니죠? 아니요, 저는 우리 제일 처음 봐요. 처음이에요. 근데 제가 항상 얘기하거든요. 비싸가지고 하나도 가서. 동생한테 야 제주씨가 너무 무무고 너무 무무고 캠핑을 제일 싫어하는 밀집 이재명 뭐야 이거 소고기야? 날리에 준비한 거 아니지? 하늘에 준비했어. 캠핑 제가 아까 전에 보통 주문. 여기요 제가 다 깠어요 이거 제주씨 감사합니다 이런 데 노지를 많이 다녀가지고요. 왜 자기네들은 곰 한 마리 있고 나는 곰이 없네? 의자가 없다니까 내가 그랬어. 근데 퍼니처가 2대에다가 난로에다가 저거요? 그래서 일로 오실래? 이 따뜻하네. 토요토는 아니 바꿔 안 드려. 여기 아니요. 제주씨 제가 봤을 때요 이거 네. 야영중 맞아요 야영중 네. 야영중 맞아요 한자를 잘 몰라가지고. 근데 깜깜해가지고. 깜깜했어요? 네. 제가 좀 까마긴 해요 아니, 주변에 주변에 불러 들레길 하면 제가 아까 말씀드렸죠 둘레길 넣으면 좋다고 내가 소고기 있을 줄 알고 올라온 거예요 바로 일로 왔어요. 괜히 오뎅 먹고 있었네 좀 크게 좀 썰어 얇게 말고 조심해. 독감 예방주사 맞으셨죠? 해마다 많이 줘 우리는 공짜라 해마다 많이. 화장실을 가볼게요. 참돔 머리구이. 어머, 머리구이야? 머리구이. 우와. 여기 이러고만 있으면
이거 진짜 놔둘 건가? 와, 맛있겠다. 우와. 생선, 와. 대박. 머릿고기죠, 이게? 머리구이. 머리고기. 주신 건가? 많다. 맛있다. 익은 거? 뒤집어야지. 알았어. 맛있어? 맛있다, 근데. 지금 이런 혼란 상황일수록 또 역풍이 붑니다. 지금 그러한 정치적인 싸움 안 됩니다. 지금은 문제가 아니라고 보십니다. 지금 헌법과 법률이 정한 절차에 따라서 2024년 12월 3일을 기점으로 시작된 건 아니거든. 만일에 우리가 다루는 사건이 11월 3일 사건이 오늘 출발이다. 그런 여러 번 말씀이 맞아요. 수나물. 법원식을 해서는 안 됩니다. 말도 안 되죠. 뛰어났어. 영장이 틀림이 많이 하는 현안이 있어요. 그러나 그런 얘기를 하고 있습니다. 그런 얘기를 할 정도로 해결하고? 배고파. 이것도 수고는 그거는 나물이야. 소리가 안 들려. 아, 진짜. 이만큼 남았다, 이만큼. 반 먹었다, 반. 딱 반. 그렇지. 그냥 넣어. 그냥 넣어. 그냥 넣어. 그렇지. 그냥 넣어. 그냥. 그렇게 그렇지. 그래 다 맞지. 여기로.
together.